눈 내리던 날이었습니다. 조용한 산골 마을 그 끝자락에 외딴 우막사리가 있었지요. 사람들은 그곳을 묵은 나무꾼의 집이라 불렀답니다. 나무꾼 한결은 젊은 시절 사고로 가족을 잃고 홀로 숲속에 머물며 살아왔습니다. 사람들과의 인연을 끊은 지 오래였고 오직 나무와 불씨만이 그의 벗이었지요. 그날도 눈보라가 몰아치던 저녁, 한결은 산 아래로 내려가는 길에 작은 그림자를 발견했습니다. 희미한 등불 아래 하얀 옷차림의 여인이 눈밭에 쓰러져 있었습니다. 숨은 약했고 얼굴은 차갑게 얼어 있었지요. 그는 망설임 없이 여인을 품에 안고 오두막으로 돌아왔습니다. 불을 피우고 마른 옷으로 갈아입히며 밤새도록 간호했지요. 새벽녘 여인은 조용히 눈을 떴습니다. 여긴 어디인가요? 산 아래서 발견했소. 몸은 좀 괜찮소? 그녀는 고개를 끄덕였지만 한결의 눈을 마주치지 못했습니다. 이름이 무엇이오? 연화라 합니다. 그 이름은 이상하게도 오래된 기억을 흔드는 듯 했습니다. 그날 이후 연화는 오두막에 머물며 한결을 도왔습니다. 작은 손으로 불을 지피고 상처난 손을 감쌌지요. 한결은 오래된 나무처럼 굳어있던 마음이 천천히 녹아내리는 것을 느꼈습니다. 그리고 눈이 그친 날 새벽, 그는 문득 깨달았지요. 자신이 다시 누군가를 위해 살아가고 있다는 것을. 겨울은 길었고 산골의 바람은 매서웠습니다. 하지만 한결의 오두막 안에는 언제나 따뜻한 불빛이 깜빡이고 있었지요. 연하는 말없이 나무를 패고 밥을 짓는 한결의 곁을 지켰습니다. 그녀의 손끝이 닿을 때마다 얼어붙은 공기조차 잠시 누그러지는 듯했지요. 처음엔 그저 감사함이었습니다. 하지만 어느새 그 감정은 더 깊은 무언가로 변해 있었습니다. 한결은 자신도 모르게 연하를 바라보는 시간이 늘어갔습니다. 그녀가 웃을 때면 가슴이 저렸고 바람에 흩날리는 머릿결을 볼 때마다 숨이 막히곤 했지요. 그러던 어느 날이었습니다. 산 아래 장터에 나갔던 한결은 이상한 소문을 들었습니다. 그 산골에 여자가 하나 들어와 살고 있다지? 밤마다 불빛이 가지고 이상한 노랫소리가 들린다더라? 귀신이라던데 눈 오는 날 나타나 사라지는 여자라지? 사람들의 수군거림은 찬바람처럼 그의 귓가를 스쳤습니다. 그날 밤 오두막으로 돌아온 한결은 괜히 불안을 감출 수 없었습니다. 연하는 평소처럼 조용히 앉아 바느질을 하고 있었지요. 등잔불 아래 그녀의 손끝에서 흰 실이 천천히 흘러나왔습니다. 그 모습은 어느 신부의 혼수라도 만드는 듯 고요하고 아름다웠습니다. 연아, 오늘 산 아래서 네 얘기를 들었소. 그녀의 손이 멈췄습니다. 무슨 얘기 말입니까? 사람들이 널 귀신이라 하더군. 한결은 웃으며 넘기라 했지만 연하의 얼굴이 순식간에 하얗게 질렸습니다. 그들도 그렇게 부르더군요. 그날 나를 버리고 간 사람들도. 무슨 말이오? 저는 이미 한 번 죽었습니다. 등잔불이 크게 흔들렸습니다. 바람이 불지도 않았는데 불빛이 꺼질 듯 흔들렸지요. 한결은 아무 말도 할 수 없었습니다. 연하는 조용히 손에 쥔 실뭉치를 내려놓았습니다. 눈 내리던 밤, 나는 신부가 될 예정이었습니다. 그러나 약속한 이는 오지 않았지요. 가문은 나를 불길하다 여겨 호수에 던져버렸습니다. 그녀의 눈에서 눈물인지 눈송인지 모를 물방울이 흘러내렸습니다.
그렇게 얼어붙은 밤, 나는 숨을 거두었소. 그런데 눈이 녹은 뒤에도 내 마음은 남았던 겁니다. 한결은 차가운 손을 잡았습니다. 그의 손끝에 닿은 것은 사람의 온기가 아니라 물 위에 닿은 서리 같았지요. 그럼 넌 지금 이 세상에 머물러선 안 되는 존재입니다. 그녀는 미소 지었습니다. 하지만 한결 어르신, 당신이 나를 불러주었지요. 이름을 묻고 숨을 나누고 다시 살아있게 해주셨습니다. 그것만으로도 나는 행복합니다. 그날 밤 한결은 잠을 이루지 못했습니다. 등잔불은 꺼지고 바람은 창문을 두드렸습니다. 밖에서는 눈이 소리 없이 내리고 있었지요. 그는 혼잣말처럼 속삭였습니다. 연아야, 널 잃을 순 없소. 새벽녘 그는 결심했습니다. 그녀가 떠나야 한다면 함께 떠나겠다고. 설령 그것이 죽음이라도 좋다고. 그러나 세상은 그들의 마음을 가만두지 않았습니다. 며칠 뒤 마을에 이상한 일이 벌어졌습니다. 오두막 근처의 눈밭에서 사람의 발자국 없이 피어오르는 등불이 보였다는 소문이 돌았지요. 포절들이 산을 뒤지고 마을 사람들은 돌을 던지며 외쳤습니다. 귀신을 몰아내라! 그날 밤 폭설이 내렸습니다. 한결은 연하를 데리고 산 위로 향했습니다. 눈보라 속에서도 그녀의 흰 옷은 더욱 빛났습니다. 이제 가야겠습니다. 아니요, 나도 함께 하겠어. 그녀는 미소 지었습니다. 그리하면 당신마저 이 세상에서 사라집니다. 그럼 괜찮소. 그의 눈빛은 단호했습니다. 연하는 그를 바라보다가 천천히 손을 내밀었습니다. 눈 속에서 두 사람의 그림자가 하나로 겹쳤습니다. 바람은 울었고 산은 하얗게 잠들었습니다. 그날 밤 이후 눈 덮인 산 속에서 등불이 켜지면 사람들은 조용히 속삭였습니다. 연하와 나무꾼이 다시 만났구나. 눈은 멈출 줄을 몰랐습니다. 하루, 이틀, 사흘, 세상에 온통 하얗게 묻혀갔습니다. 한결의 오두막은 이미 절반쯤 눈에 잠겨 있었고 문을 열기 위해선 삽으로 길을 파야 했지요. 그런데 그 눈 속으로 낯선 발자국이 스며들기 시작했습니다. 무겁고 일정한 군화의 자국들, 그리고 그 뒤를 잇는 수레바퀴의 흔적. 연하는 창문 틈새로 그들을 보았습니다. 저 사람들 관군이군요. 그녀의 목소리는 바람보다 차가웠습니다. 왜 이 산에 관군이 오겠소? 나를 찾으러 온 것이요. 그녀는 고개를 숙였습니다. 이 산 아래 고을의 사또가 내 비단을 탐하고 있습니다. 안개를 엮어 만든 붉은 빛. 그들이 그것을 보고 말았어요. 한결은 말없이 도끼를 들었습니다. 그의 손은 떨리지 않았습니다. 그렇다면 그들이 산을 넘기 전에 막으면 돼요. 당신이 다칠 거예요. 연아야, 내가 살아있는 이유는 이제 하나뿐이오. 그건 널 지키는 일이지. 그날 밤 산은 전쟁터처럼 뒤집혔습니다. 관군들이 횃불을 들고 오르자 한결은 숲길 곳곳에 함정을 파고 나뭇가지를 엮었습니다. 바람이 불면 눈더미가 쏟아지고 길이 무너졌지요. 그는 산을 손바닥처럼 아는 사내였고 산 또한 오랫동안 그를 아들처럼 품어왔습니다. 한결, 이제 그만요. 더는 도망칠 수 없어요. 연아, 아직이요. 산이 우릴 버리지 않을 거요. 하지만 산은 오래 버텨주지 못했습니다. 이틀째 되는 새벽, 눈보라 속에서 수십 개의 횃불이 동시에 움직였습니다. 관군들이 오두막을 포위한 것이었습니다. 사또의 부하가 외쳤습니다. 귀신을 숨긴 자, 어명을 거역한 죄로 잡아들이겠다. 문을 열어라! 한결은 문을 열지 않았습니다. 그는 조용히 연하를 돌아보며 미소 지었습니다. 연하야, 건네지 마오. 이 세상에 너를 두고 떠날 수는 없소.
문이 부서지며 군사들이 밀려 들어왔습니다. 한결은 도끼를 휘둘렸습니다. 그의 눈은 불길처럼 타올랐고 그의 몸짓은 짐승 같았습니다. 도끼가 바닥을 찍을 때마다 불꽃이 튀었고 군사들은 차례로 눈 속에 쓰러졌지요. 하지만 그 수가 너무 많았습니다. 그는 팔에 상처를 입고 이마에서 피를 흘리며 뒤로 물러났습니다. 그 순간 연하가 그를 감싸 안았습니다. 그만요. 이제 됐어요. 그녀의 눈에 눈물이 고였습니다. 당신이 흘린 피만큼 내 존재도 더는 오래 머물 수 없어요. 그녀는 천천히 손을 내밀었습니다. 그 손끝에서 붉은 빛이 번져나갔습니다. 그 빛은 불이 아니었고 피도 아니었습니다. 마치 동백꽃이 녹아내리듯한 따뜻한 빛이었습니다. 이건 내 마지막 힘이에요. 이 산을, 당신을, 그리고 우리의 시간을 지킬 거예요. 순식간에 눈보라가 일었습니다. 하늘과 땅의 경계가 사라지고 관군들의 횃불이 하나씩 꺼져갔습니다. 그들은 비명을 지르며 눈 속으로 빠져들어갔지요. 한결! 안 돼! 멈춰요! 한결이 외쳤지만 이미 늦었습니다. 연하의 몸은 서서히 빛으로 변하고 있었습니다. 그녀의 손끝, 머리카락, 그리고 눈동자까지 투명해져 갔습니다. 한결, 이젠 내가 떠날 시간이요. 아니요, 나도 함께 가겠어. 그는 그녀의 손을 붙잡았습니다. 하지만 손은 점점 사라지고 그의 손끝에는 눈송이만 남았죠. 연하는 마지막 미소를 지었습니다. 이젠 내가 당신의 그림자가 되어 지켜줄게요. 그 말과 함께 그녀는 눈처럼 흩어졌습니다. 눈보라가 멎자 오두막에는 아무도 남지 않았습니다. 군사들도 횃불도 목숨의 기척도 사라진 채 그저 도끼 하나가 눈 속에 박혀 있을 뿐이었죠. 그날 이후 산 사람들은 그곳을 그림자의 고개라고 불렀습니다. 밤이 깊으면 하얀 등불이 하나 눈 위에 떠올랐고 그 아래는 도끼를 들고 누군가를 기다리는 사내의 그림자가 서 있었다 합니다. 그 그림자는 매년 첫눈이 내리는 밤이면 조용히 속삭였다고 하지요. 연하야, 이제 그만 돌아오. 겨울이 가고 봄이 오지 않았습니다. 산에는 여전히 눈이 녹지 않았고 새의 울음조차 들리지 않았습니다. 세상은 마치 숨을 멈춘 듯 조용히 멎어 있었습니다. 한결은 그날 이후 산을 떠나지 못했습니다. 그는 오두막 곁에 작은 무덤을 만들고 매일 그 앞에 앉아 있었습니다. 연하야, 오늘은 바람이 조금 따뜻하오. 그는 매일 그렇게 중얼거렸습니다. 사람들은 그를 산에 미친 사람이라 불렀습니다. 하지만 그에게는 그 말조차 들리지 않았습니다. 그는 매일같이 도끼를 들고 나무를 쪼개며 그녀의 이름을 부르고 다시 부르고 또 부르고 있었지요. 눈은 여전히 내렸고 봄은 오지 않았습니다. 그러던 어느 날 그의 발밑에 묘한 소리가 들렸습니다. 탁, 탁. 얼음 밑에서 무언가 부서지는 소리였습니다. 그는 얼어붙은 땅을 헤집었습니다. 그리고 그곳에서 이상한 것을 보았습니다. 하얀 는 속에서 아주 희미한 푸른 빛이 피어나고 있었지요. 그 빛은 마치 살아 숨쉬는 듯 조용히 흔들렸습니다. 요나? 그가 손을 내밀자 빛이 그의 손끝을 감싸 안았습니다. 따뜻했습니다. 너무나 따뜻해서 눈물이 났습니다. 그날 밤 그는 꿈을 꾸었습니다. 논이 아닌 꽃잎이 흩날리는 꿈. 그 속에서 연하가 서 있었습니다. 그녀는 예전처럼 붉은 옷을 입고 미소 짓고 있었지요. 이젠 울지 마요, 한결. 연하, 정말 당신이요? 난 사라진 게 아니에요. 당신이 날 기억하는 한 난 여전히 이 산에 있어요. 그녀의 목소리는 바람 같았습니다. 산이 당신을 지키고 내 마음이 그 산을 감싸고 있어요. 그러니 당신은 더 이상 혼자가 아니에요.
그녀가 손을 내밀었습니다. 그 손에는 한 뼘 크기의 작은 씨앗이 놓여 있었습니다. 이걸 심어요. 내가 다시 피어날 수 있도록. 그의 손에 씨앗이 닿는 순간 그는 눈을 떴습니다. 새벽빛이 오두막 문틈으로 스며들고 있었습니다. 손바닥에는 정말로 작은 씨앗 하나가 놓여 있었지요. 한결은 아무 말도 하지 않았습니다. 그는 그대로 일어나 오두막 앞에 조심스레 구덩이를 파고 그 씨앗을 심었습니다. 논이 녹지 않은 땅이었지만 그는 손으로 온기를 전하듯 흙을 덮었습니다. 그날 이후 그는 매일같이 그 자리를 지켰습니다. 눈이 내리면 손으로 쓸어내고 비가 오면 그 위에 나뭇잎을 덮었습니다. 사람들은 그를 더 깊은 미치광이라 불렀습니다. 하지만 그는 알았습니다. 그녀는 약속을 지키는 사람이라는 걸, 언젠가 다시 돌아올 거라는 걸. 그리고 기적은 봄이 완전히 잊힌 해의 끝자락에서 일어났습니다. 눈 대신 부슬비가 내리던 날, 그가 묻었던 자리에서 푸른 싹이 솟아났습니다. 작고 연약했지만 그 빛은 분명 연하일 것과 같았습니다. 그는 무릎을 꿇었습니다. 연하야, 네가 맞구나. 싹은 빠르게 자라났습니다. 며칠 사이 그 자리에는 한 송이 꽃이 피어났습니다. 붉은 빛이 아닌 연한 은빛이었습니다. 바람이 불 때마다 그 꽃잎이 흔들리며 어디선가 그녀의 목소리가 들려왔습니다. 당신이 흘린 눈물은 내 뿌리가 되었어요. 당신의 손길이 내 잎이 되었고요. 이젠 내가 다시 피어났으니 그만 울어요. 그날 이후로 한결은 더 이상 도끼를 들지 않았습니다. 그는 매일같이 그 은빛 꽃 앞에 앉아 이야기를 나눴습니다. 누가 보면 혼잣말 같았지만 그의 얼굴에는 오랜만에 미소가 머물렀지요. 시간이 흘러 산에는 다시 나무가 자라고 오두막 주변에는 꽃이 피었습니다. 사람들은 봄마다 그곳을 찾았습니다. 그리고 모두 입을 모아 이렇게 말했습니다. 이상하지요. 여긴 눈이 아무리 내려도 금세 녹아요. 이 꽃은 겨울에도 피고 향기가 사라지질 않아요. 한결은 그저 고개를 끄덕이며 대답했습니다. 그건 이 산이 사랑을 기억하고 있기 때문이요. 밤이 되면 그는 여전히 등불을 켰습니다. 등불 아래 은빛 꽃잎이 반짝였고 그 빛이 그의 눈동자에도 스며들었습니다. 그는 조용히 속삭였습니다. 연아야, 네가 남긴 봄이 이젠 내 안에 있구나. 하늘에는 다시 달이 떠올랐습니다. 눈보라 대신 달빛이 내렸고 그 달빛 아래서 꽃은 천천히 흔들렸습니다. 마치 그녀가 미소 짓는 듯 부드럽게. 세월은 흘러 산은 또다시 많은 봄과 겨울을 맞이했습니다. 하지만 그 작은 오두막은 여전히 그 자리에 있었습니다. 이제는 사람도 연기도 불빛도 사라졌지만 그곳에는 언제나 은빛꽃 한 송이가 피어 있었습니다. 눈이 내려도 시들지 않고 비가 내려도 꺼지지 않는 그 묘한 꽃을 사람들은 연하의 꽃이라 불렀습니다. 그 이야기를 전해 들은 이들은 때로는 그것을 사랑의 증표라 했고 때로는 산신이 내린 기적이라 말했습니다. 그러나 진실은 오직 산과 바람만이 알고 있었습니다. 어느 봄날 젊은 나무꾼 하나가 산에 올랐습니다. 그는 그곳에서 은빛꽃을 발견하고는 놀라움을 감추지 못했습니다. 이 산속에 이런 꽃이 피다니. 그는 조심스레 손을 내밀었습니다. 그 순간 바람이 불었습니다. 꽃잎 하나가 떨어져 그의 손바닥에 내려앉았습니다. 따뜻했습니다. 마치 누군가의 손길 같았습니다. 그는 그 꽃잎을 품에 넣으며 낮게 중얼거렸습니다. 이 꽃은 누군가의 마음이구나. 그날 이후 젊은 나무꾼은 그 자리마다 새싹을 심기 시작했습니다. 그리고 이상한 일이 벌어졌습니다. 그가 심은 자리마다 봄이 찾아왔습니다. 눈은 녹고 바람은 부드러워졌으며 새들이 돌아왔습니다. 산은 다시 살아났습니다.
그 은빛꽃 하나가 전한 온기가 온 산에 번져 나가기 시작한 것이었지요. 사람들은 나중에 그 산을 이렇게 불렀습니다. 연화산. 꽃의 이름을 따라 사랑이 머무는 산이라는 뜻이었습니다. 그 후로도 수백 해 동안 연화산에는 눈이 아무리 내려도 봄 기운이 사라지지 않았다고 합니다. 때로는 그 산에 홀로 앉아있는 한 사내의 그림자를 보았다는 이도 있었고, 밤이 되면 은빛꽃 사이로 여인의 웃음소리가 들렸다는 이도 있었습니다. 하지만 그것을 본 사람들은 두려워하지 않았습니다. 그 웃음에는 한 점의 원망도 슬픔도 없었기 때문입니다. 오히려 그 소리는 산을 감싸는 자장가처럼 따뜻하고 평화로웠습니다. 세상은 변했고 사람들은 떠났지만 산은 여전히 그날의 기억을 간직하고 있었습니다. 사랑으로 태어나 희생으로 피어난 그 꽃의 이야기를. 눈 내리던 밤 한결이 심은 그 씨앗은 결국 세상에 봄을 되돌려 주었습니다. 그의 눈물은 비가 되어 산을 적셨고 그의 손길은 바람이 되어 연하의 꽃을 지켜주었습니다. 사람들은 그렇게 말했습니다. 그 산에는 사람의 마음이 피어 있대요. 사람이 떠나도 그 마음만은 남는 법이래요. 밤이 되면 달빛이 산을 비추었습니다. 은빛꽃은 그 달빛 아래서 더욱 찬란히 빛났습니다. 마치 그녀가 아직도 그곳에서 미소 짓고 있는 듯해 조용히 흔들렸습니다. 그리고 그 빛이 산 너머 마을까지 번지면 어딘가에서 새로운 생명이 태어났습니다. 연하가 남긴 사랑은 사라지지 않았습니다. 그것은 이제 산의 숨결 속에서 살아가고 있었습니다. 사람의 마음은 흙과 같아서 사랑이 스며들면 꽃이 되고 원망이 스며들면 돌이 된다. 그 산은 사랑을 품었고 그 사랑은 세상에 봄을 주었습니다. 그래서 사람들은 지금도 그 산에 오르면 이렇게 속삭입니다. 산은 기억한다. 그리고 사랑은 사라지지 않는다.